가시죠. 음성도 잘 나오고. 이런 기계 같은 경우는 압축을 굉장히 기능을 압축을 해가지고 잘 깨집니다. 깨지고 파손되는 경우가 있어요. 그러면 부품이 다 이탈되어 버릴 수도 있고 잘 되죠. 뭐 이 정도면 뭐야? 경우도 이제 카메라도 연결할 수 있고 웬만한 건 다 들어가 있어요. 훨씬 이 작동이 잘 무리 없이 잘 돌아가요.